హాయ్ అండి, నమస్తే. వెల్కమ్ టు క్రిషీస్ యూనిక్ ఫుడ్. ఈరోజు వీడియోలో ఇన్స్టాగ్రామ్లో బాగా వైరల్ అయిన మసాలా స్వీట్ కార్న్ రెసిపీని మీతో షేర్ చేసుకోబోతున్నాను. దీని రుచి పుల్ల పుల్లగా, కారం కారంగా ఉంటుందండి. స్వీట్ కార్న్తో ఎప్పుడు రోస్ట్లు, ఫ్రైలు, అలాగే వడలే కాకుండా ఇలా కొత్తగా ఒకసారి పిల్లలకు చేసి పెట్టండి, ఇష్టంగా తింటారు. దీనికోసం నేను 2 స్వీట్ కార్న్ తీసుకొని ఇలా చిన్న ముక్కలుగా కట్ చేసుకొని తీసుకున్నానండి. ఇలా కట్ చేసుకున్న వీటిని ఇప్పుడు ఉడికించుకొని తీసుకోవాలి. ఒక గిన్నెలోకి ఒక 1 లీటర్ వరకు నీళ్ళని పోసి 1 టేబుల్ స్పూన్ దాకా ఉప్పు వేసుకొని ముందుగా కట్ చేసి పెట్టుకున్న స్వీట్ కార్న్ వేసి స్టవ్ ఆన్ చేసి మూత పెట్టేసి ఇవి ఉడికే వరకు ఉడికించుకోవాలి. ఇలా ఒక 10 నిమిషాల వరకు ఇవి ఉడికిపోయాయండి. ఇలా ఉడికిన వాటిని తీసి ప్లేట్లోకి వేసుకొని ఇప్పుడు దీనికి మసాలాని ప్రిపేర్ చేసుకుందాం. స్టవ్ మీద ప్యాన్ పెట్టి అందులోకి 1 టేబుల్ స్పూన్ బటర్ వేసి ఒక 2-3 వరకు వెల్లుల్లిపాయల్ని ఇలా చిన్నగా కట్ చేసుకొని వేసుకొని కలుపుకుంటూ ఇవి వేగే వరకు వేయించుకోవాలి. ఇవి ఇలా వేగిన తర్వాత 1/2 టేబుల్ స్పూన్ పెప్పర్ పౌడర్, 1/2 టేబుల్ స్పూన్ కారం, అలాగే 1/2 టేబుల్ స్పూన్ చాట్ మసాలా, 1/2 టేబుల్ స్పూన్ దాకా ఉప్పు, మంచి టేస్ట్ కోసం 1/2 టేబుల్ స్పూన్ ఓరిగానో ఉంటే వేసుకోండి లేదా స్కిప్ చేయండి. 2 టేబుల్ స్పూన్ టమాటా కచప్ వేసి ఇవన్నీ బాగా కలిసేలాగా కలుపుకోవాలి. ఇవి ఇలా బటర్లో బాగా కలిసేలాగా కలుపుకున్న తర్వాత ఇప్పుడు ఇందులోకి కొన్ని వాటర్ని పోసుకోవాలండి. ఇక నేను ఒక 1/2 కప్పు దాకా నీళ్ళని తీసుకున్నాను. నీళ్ళలో వేసిన మసాలాలన్నీ బాగా కలిసేటట్టుగా ఇలా కలుపుకున్న తర్వాత మంటని లో ఫ్లేమ్లో పెట్టి ముందుగా ఉడికించి పెట్టుకున్న స్వీట్ కార్న్ ముక్కల్ని వేసి అలా అంతా స్వీట్ కార్న్ ముక్కలకి బాగా పట్టేటట్టుగా ఒక 2-3 నిమిషాల పాటు కలుపుకుంటూ ఉడికించుకోవాలి. చివరగా దీనిపై నుండి చిన్నగా కట్ చేసిన కొత్తిమీర వేసి మిక్స్ చేసుకోవాలి. అంతే అండి, ఎంతో టేస్టీగా మసాలా స్వీట్ కార్న్ రెడీ అయిపోయింది. ఈ వీడియో చూసి ఒకసారి తప్పకుండా ట్రై చేయండి. మీ ఇంట్లో వాళ్ళందరికీ చాలా బాగా నచ్చుతుంది. పిల్లలైతే ఎంతో ఇష్టంగా తింటారు. మీరు ట్రై చేశాక ఎలా కుదిరిందో కింద కామెంట్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.